హలో వ్యూవర్స్, ఈరోజు మనము ఈ వీడియోలో బోట్ అనే కంపెనీ యొక్క బ్లూటూత్ హెడ్సెట్ స్పీకర్స్ని బ్రేక్ అయిపోయింది ఒక పక్కన. ఆ మోల్డింగ్ని మళ్ళీ యాస్టీస్గా రీసెట్ చేయలేము, అది ప్లాస్టిక్ ఇరిగిపోవడం మూలాన మనం ఇప్పుడు ఆ హెడ్సెట్ని ఆల్టర్నేటివ్గా మనము స్క్రూస్ వేసి ఫిక్స్ చేయడానికి ప్రయత్నిస్తాము. ఇప్పుడు మనం చేసే పని చేశాక మళ్ళీ ఇంకా ఫ్యూచర్లో అది ఇరగడానికి అవకాశం ఉండదు. యాక్చువల్గా కంపెనీ మ్యానుఫ్యాక్చరింగ్లోనే డిఫెక్టివ్ ప్రాబ్లం అది. అక్కడ హోల్డ్ సరిగా లేదు, దానికి చాలా తక్కువ ప్లేస్లో ఆ మోల్డింగ్ ఉండడం మూలాన అది జనరల్గా బ్రేక్ అయిపోతుంది. ఇది మనము దాన్ని పారేయకుండా మళ్ళీ దాన్ని వాడుకోవడానికి అనువుగా పర్మనెంట్గా రీసెట్ చేసేద్దాం. ఆ వీడియోనే మీకు ఇప్పుడు చూపిస్తున్నాను. దానిలో భాగంగానే ఇప్పుడు ఆ స్క్రూస్ ఇప్పడము, ఆ కవర్ ఇప్పడము అవన్నీ కూడా మీరు అబ్జర్వ్ చేయండి. దీనిలో ముఖ్యమైనది యాజ్ ఇట్ ఈస్గా మళ్ళీ ఒరిజినల్గానే మనకు వచ్చేస్తుంది.
మనం అనుకున్న విధంగా ఈ వర్క్ కంప్లీట్ అయిపోయింది. మొత్తం అన్నీ రీసెట్ చేసేసాము. ఇప్పుడు పర్ఫెక్ట్గా సెట్ అయింది. ఇప్పుడు ఇది ఇరగడానికి అవకాశం ఉండదు. కంపెనీ దానికన్నా స్ట్రాంగ్గా తయారైంది. ఈ వీడియోలో మనము సింపుల్గా ఆ ప్రాబ్లమ్ని సాల్వ్ చేసుకున్నాము. ఈ వీడియో చూసినందుకు చాలా థ్యాంక్స్. మీరు ఈ వీడియోని షేర్ చేసి లైక్ చేసి మాకు సహకరిస్తారని కోరుకుంటున్నాము. థ్యాంక్ యూ.